މި މަހުގެ 27 ވަނަ ދުވަހުގެ ރޭ ބާރު ސްޕީޑެއްގަ މާލޭގެ އަމީނީ މަގުން ދަރުމަވަންތަ ހޮސްޕިޓަލާ ދިމާލުން ބޮޑުތަކުރުފާނު މަގަށް ނިކުތް ސައިކަލެއް ކޮންޓްރޯލުން ނެއްޓި ދުއްވާ ޓްރަކްގަ ޖެހި އެކްސިޑެންޓްވެ، އުމުރުން 24 އަހަރުގެ ޒުވާނަކު ވަނީ މަރުވެފަ. އެ އެކްސިޑެންޓްގަ ޅ. ހިންނަވަރަށް ނިސްބަތްވާ އުމުރުން 24 އަހަރުގެ އައިޝަތު ނަޒްރާ މަރުވިއިރު، ސައިކަލު ދުއްވަން އިން ޒުވާނާއަށްވެސް އެކި ވަރުގެ އަނިޔާތައް ލިބިގެން ފަރުވާ ދޭން ޖެހުން. އެކަމުގެ ތަހުގީގުން ފުލުހުންނަށް އެނގިފައިވާ ގޮތުގަ ބާރު ސްޕީޑްގަ ސައިކަލު ދުއްވުމުގެ އިތުރުން ދުއްވަން އިން މީހާގެ އަތުގަ ލައިސެންސެއްވެސް ނޯވޭ. ހިތާމަވެރި ހާދިސާއެއްގަ ޒުވާން ފުރާނައެއް ދުނިޔެ ދޫކޮށްފައިވާއިރު، މިކަން ދިމާވާން މެދުވެރިވި ސަބަބުތަކާ ގުޅޭގޮތުން އެކި މީހުން އަންނަނީ ހިޔާލު ފާޅުކުރަމުން. އެގޮތުން ބާރު ސްޕީޑުގަ ސައިކަލު ދުއްވުމުގެ މައްސަލަތަކާ ލައިސެންސް ނެތި އުޅަނދުފަހަރު ދުއްވާ މައްސަލައިގަ މީހުން އަންނަނީ ކަންބޮޑުވުން ފާޅުކުރަމުން. ސޯޝަލް މީޑިއާގަ ހިޔާލު ފާޅުކުރި މީހަކު ބުނެފައިވަނީ، ބޭރުމަގުގަ ތާރު އެޅުމުން ޖީއެން ސައިކަލުގަ ގޮޅިޖެހި ގަމީސް ލައިގެން އެ މަގަށް ނިކުމެވުމުން ދެން އެހެން އެއްވެސް ކަމެއް ހަނދާނުގަ ނުހުންނަ ކަމަށް. ދުއްވުނު އެންމެ ބާރަކަށް ދުއްވަނީ އަމިއްލަ ފުރާނަޔާ އެހެން މީހުންގެ ފުރާނަ ނުރައްކަލަކަށް ހުށަހަޅައިގެން ކަމަށް. ރައްޔިތުންގެ މަޖިލިހުގެ މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރު އިމްތިޔާޒް ފަހުމީ ވެސް ވަނީ އެކަމަށް އިޝާރާތް ކުރައްވާ ހިޔާލު ފާޅު ކުރައްވާފަ. އެގޮތުން ލައިސެންސް ނެތި ބާރަށް ދުއްވާ މީހުން ފުލުހުން ނުހުއްޓުވާ ކަމަށް ތުހުމަތު ކުރެއްވި. އިތުރު މީހަކު ހިޔާލު ފާޅުކުރި ގޮތުގަ ބާރު ސައިކަލު ދުއްވައިގެން މީހެއްގެ ފުރާނަ ގެއްލިއްޖެނަމަ، މޭންސްލޯޓާ ނުވަތަ ގަސްތެއް ނެތި މީހަކު މެރިކަމުގެ ދައުވާ އުފުލަން ޖެހޭނެ. އެއީ ވިސްނާލުމެއް ނެތި ކުރި އަމަލެއްގެ ސަބަބުން އެހެން މީހެއް މަރުވެ ދިޔުމުން އެފަދަ ކަންކަން ތަކުރާރުވިޔަ ނުދިނުމަށް. މިފަދަ ގޮތަކަށް މީހުންގެ ކަންބޮޑުވުން ހުރިއިރު، ނަޒްރާ މަރުވުމަށް ދިމާވި އެކްސިޑެންޓަކީ މަރުގެ މައްސަލައެއްގެ ގޮތުގަ ފުލުހުން ވަނީ ތަހުގީގު ކުރަން ފަށާފަ. ނަމަވެސް ސައިކަލު ދުއްވަން އިން ޒުވާނާ ވަނީ ބާރަށް ދުއްވި ކަމަށް ދެކެވޭ ވާހަކަތައް ދޮގުކޮށްފަ. ސައިކަލު ދުއްވަން އިން ޒުވާނާ ބައެއް މީޑިއާތަކަށް ބުނެފައިވާ ގޮތުގަ، އެ އެކްސިޑެންޓް ހިނގާފަ ވަނީ ބާރު ސްޕީޑުގަ ދުއްވައިގެނެއް ނޫން. އޭގެ ބަދަލުގަ އެކްސިޑެންޓް ހިނގަން މެދުވެރިވީ ފަހަތުގަ އިން އޭނާގެ ލޯބިވެރިޔާއަށް ބަޔަކު ފޮށެން ފެށުމުން ފަހަތަށް ބަލާލި ވަގުތު ދުއްވާ ޓްރަކްގަ ޖެހިގެން. ކޮންމެއަކަސް މިއީ މިފަދަ ހިތާމަވެރި ހާދިސާއެއް ރާއްޖޭގަ ހިނގި ފުރަތަމަ ފަހަރެއް ނޫން. ނަމަވެސް މިއީ ތަކުރާރުވަމުން އަންނަ ބިރުވެރި ކަމެއް. ލައިސެންސް ނެތި ބާރު ދުވެލީގަ ދުއްވާ މީހުންނާ މެދު ގާނޫނީ ފިޔަވަޅު އަޅައިގެން ނޫނީ މަގުމަތީގަ އުޅޭ އެހެން މީހުންގެ ފުރާނަ ސަލާމަތެއް ނުކުރެވޭނެ.